హలో ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు సుమత్రి ఛానల్. ఇవాళ మన రెసిపీ వచ్చేసి పాలకూరతో మంచిగా ఒక కర్రీని చేసి చూపించబోతున్నాను. దీన్ని అన్నంలోకి కానీ చపాతీల్లోకి కానీ చాలా టేస్టీగా ఉంటుందండి ఈ కర్రీ. మీరు కూడా ట్రై చేయండి. ముందుగా స్టవ్ ఆన్ చేసి ప్యాన్ పెట్టి ఒక 2 టేబుల్ స్పూన్లు కుకింగ్ ఆయిల్ని చేర్చండి. ఆయిల్ని వేడవ్వనివ్వండి. చూడండి, కర్రీ ఐరన్ డెఫిషియన్సీ ఉన్నవారి కోసం చాలా బాగా ఉపయోగపడుతుందండి. అందరూ తినవచ్చు. చూడండి, ఇప్పుడు ఆయిల్ వేడెక్కింది కదా. ఇప్పుడు మీ టేస్ట్కి తగినట్లు పచ్చిమిరపకాయలని సన్నగా పొడవుగా కట్ చేసుకోండి. చూడండి, నేను ఇక్కడ 2 పచ్చిమిరపకాయలని చిన్న చిన్న ముక్కలుగా కట్ చేసి యాడ్ చేశాను. అలాగే 3 to 4 డ్రై రెడ్ చిల్లీస్, ఎండుమిరపకాయలను కూడా యాడ్ చేసుకోండి. కొంచెం ఉరద్దాలంటే మినపపప్పులు అన్నమాట, 1 టీ స్పూన్ చేర్చుకోండి. అలాగే 1 టీ స్పూన్ క్యూమిన్ సీడ్స్ జీలకర్ర, అలాగే 1/2 టీ స్పూన్ మస్టర్డ్ సీడ్స్ అంటే ఆవాలని చేర్చండి. అలాగే చూడండి, 3 to 4 వెల్లుల్లి రెబ్బల్ని కచ్చా పచ్చిగా దంచి వేసుకోండి. అలాగే కొంచెం పచ్చి కరివేపాకు ఉన్నట్లయితే యాడ్ చేసుకోండి. చూడండి, ఇప్పుడు అలాగే ఆనియన్ పీసులు, మీడియం సైజ్ ఆనియన్ పీసెస్ని సన్న ముక్కలుగా కట్ చేసి యాడ్ చేసుకోండి. చూడండి, ఈ కర్రీ తాలింపు గింజలు మరీ నల్లగా మాడకూడదండి, కొంచెం లైట్గా మాడినట్లు ఉండాలి. అట్లా ఉన్నట్లయితే టేస్ట్ కర్రీ చాలా బాగుంటుందండి. చూడండి, ఇప్పుడు చూడండి, నేను ఇక్కడ 120 గ్రామ్స్ టమాటాలను, 120 గ్రాముల టమాటాలను చేర్చాను. అలాగే ముక్కలుగా కట్ చేసి యాడ్ చేసుకోవాలి. అలాగే 1 టీ స్పూను ఉప్పు, అలాగే 1/4 టీ స్పూన్ పసుపుని చేర్చాను. చూడండి, టర్మరిక్ పౌడరు, సాల్ట్ అనమాట. ఈ మిక్స్ చేస్తూ ఒక 2 నిమిషాల పాటు ఇలా ఫ్రై చేయండి. చూడండి, నేను ఇక్కడ 4 టీ స్పూన్ల చనాదాల్ని 1 గంట సేపటి పాటు గోరువెచ్చటి నీటిలో నానబెట్టానండి. లేదంటే మీరు చల్లటి నీటిలోనైనా నానబెట్టుకొనవచ్చు. వాటిని నీళ్ళంటిని వంపేసి దీనికి కలుపుకోండి. చూడండి, నేను ఇక్కడ 250 గ్రాముల స్పినాచ్ని తీసుకున్నాను. అలాగే 125 గ్రామ్స్ టొమాటో పీసెస్ని తీసుకున్నాను. ఈ 250 గ్రాముల స్పినాచ్ని, పాలకూరని శుభ్రంగా కడుక్కొని చిన్న చిన్నగా తరుక్కొని యాడ్ చేసుకోండి. దీన్ని ఎక్కువగా ఉన్నట్లయితే 2 విడతలుగా యాడ్ చేసుకోండి. చూడండి, నేను ఇప్పుడు ఫస్ట్ సగం యాడ్ చేశాను. పాలకూరని యాడ్ చేసిన తర్వాత ఇలా కలియబెడుతూ అంతా మిక్స్ చేస్తూ మీడియం హై ఫ్లేమ్ పైన ఉడికించండి. ఇలా ఉడికించడం వల్ల మెత్తగా మగ్గిపోతుంది అన్నమాట. ఇలా తిప్పుతూ చూడండి, ఇప్పుడు మీరు లిడ్ క్లోజ్ చేసి మీడియం ఫ్లేమ్ పైన కొంచెం సేపటి పాటు మగ్గనివ్వండి. చూడండి, మూత ఓపెన్ చేసి చూసినట్లయితే పాలకూర ఎలా మగ్గిపోయి ఉంటుంది. ఇప్పుడు చూడండి, ఇలా మగ్గిపోయిన పాలకూరని మళ్ళా గరిటె సాయంతో బాగా కలియబెట్టండి. చూడండి, ఇలా టమాటాలను మెదుపుతూ కలియబెట్టండి. కలియబెట్టిన తర్వాత మిగిలిపోయిన పాలకూర ఉంది కదా, కట్ చేసి పెట్టుకున్నారు కదా, దాన్ని కూడా మొత్తాన్ని ఈ ప్యాన్కి యాడ్ చేయండి. ప్యాన్కి యాడ్ చేసిన తర్వాత మొత్తాన్ని ఒకసారి కలియబెట్టి బాగా కలియబెట్టండి, అడుగంటుకోకుండా. చూడండి, చింతపండు శుభ్రంగా కడిగిన చింతపండుని చూడండి, ఒక బౌన్సీ బాల్ సైజు అంటే దాదాపు 20 గ్రామ్స్ ఉంటుందండి. ఆ 20 గ్రామ్స్ చింతపండుని శుభ్రంగా కడుక్కొని పిప్పి ఏమి లేకుండా దాన్ని కూడా కలిపి మూత పెట్టి మగ్గనివ్వండి. మగ్గిన తర్వాత చూసినట్లయితే మూత ఓపెన్ చేసి చూసినట్లయితే ఇలా ఉంటుందండి. ఇప్పుడు బాగా కలియబెట్టండి. చూడండి, ఇప్పుడు మూత ఓపెన్ చేసి మళ్ళీ గరిటె సహాయంతో కలియబెడుతూ 1 నిమిషం పాటు మగ్గనివ్వండి. ఇప్పుడు మీరు మీ దగ్గర వేయించి పొడి చేసి పెట్టుకున్న మెంతి పౌడర్ని 1/4 టీ స్పూన్ మోతాదులో కలుపుకోండి. చూడండి, ఇలా కలపడం వల్ల మంచి టేస్ట్ వస్తుంది. అలాగే మీ టేస్ట్కి తగినట్లు కారం కలుపుకోండి. నేను ఇక్కడ 1 టేబుల్ స్పూన్ కారాన్ని కలుపుతున్నాను. చూడండి, అలాగే 1/2 టీ స్పూన్ ధనియాల పొడిని కూడా కలుపుకోండి. కలిపిన తర్వాత బాగా అలాగే నేను ఇక్కడ ఇందాక కరివేపాకు యాడ్ చేయలేదు కదా, అందుకని నా దగ్గర కరివేపాకు పౌడర్ ఉంది. 1 టీ స్పూను నేను కలుపుకున్నాను. చూడండి, ఇలా 1 టీ స్పూన్ నెయ్యిని కూడా యాడ్ చేసుకోండి. 1 టీ స్పూన్ కానీ 2 టీ స్పూన్లు కానీ ఇలా యాడ్ చేయడం వల్ల కర్రీ మంచి ఆకుకూర మంచి టేస్ట్ వస్తుందండి. చూడండి, ఇలా కారము, అలాగే ధనియాల పొడి, అలాగే
మెంతి పొడిని కలిపిన తర్వాత బాగా కలియబెడుతూ ఒక నిమిషం పాటు కుక్ అవ్వనివ్వండి. తర్వాత లిడ్ క్లోజ్ చేసి ఒక 4 to 5 నిమిషాల పాటు కర్రీని మగ్గనివ్వండి. చూడండి మధ్యలో కలియబెట్టడం ఏమాత్రం మర్చిపోవద్దు. చూడండి కర్రీ దాదాపు అంతా మగ్గిపోయింది. ఇప్పుడు మూత ఓపెన్ చేసిన తర్వాత మీరు చూడండి ఒక గ్లాసు దాదాపు 200 ml వాటర్ని చేర్చండి. వాటర్ని చేర్చిన తర్వాత బాగా కలియబెట్టి చూడండి ఇలా గెరిటె సాయంతో కలియబెట్టిన తర్వాత మీరు మళ్ళా మూతను క్లోజ్ చేసి మరి ఒక 3 నిమిషాల పాటు ఈ కర్రీని బాగా మగ్గనివ్వండి. మీరు కొంచెం లిక్విడ్గా కర్రీ తినాలనుకుంటే కొంచెం లిక్విడ్గా చేసుకోండి, గట్టిగా తినాలనుకుంటే గట్టిగా తయారు చేసుకోండి. ఇలా 3 నిమిషాలు మగ్గిన తర్వాత ఇలా గుంత గెరిటె సాయంతో కానీ పప్పు గుత్తి సాయంతో కానీ మెత్తగా మెదపండి కర్రీని. చూడండి మరీ మెత్తగా అవసరం లేదండి. ఆ పప్పు దినుసులు మెత్తగా అవ్వాలనుకుంటే మెత్తగా కలపండి, లేదంటే అలాగే తినాలనిపిస్తే అలా అయినా తినవచ్చు. చూడండి ఇప్పుడు ఇలా కదిపిన తర్వాత చూసినట్లయితే కర్రీ ఆల్మోస్ట్ కుక్ అయినట్లేనండి. చూడండి ఈ కర్రీ తినేటప్పుడు మీరు దీనిలో ఉన్న తొక్కలు లైక్ చింతపండు తొక్కలు కానీ టొమాటో తొక్కలు కానీ లేదంటే ఎండుమిరపకాయలు కానీ తీసివేసి తినండి. మీకు గనక ఈ రెసిపీ నచ్చినట్లయితే ప్లీజ్ లైక్, డూ షేర్, కామెంట్, సబ్స్క్రైబ్ టు మై ఛానల్. For more videos, don't forget to press bell icon. Thank you for watching. Have a nice day.